พิ่นสิเข้าไปเป็นปากเป็นเสียงกับพี่น้อง เพิ่นสิกล้าเว้าไมค์ให้กับพี่น้อง เพิ่นสิกล้าปราศรัยให้กับพี่น้อง ต่อสู้ เพื่อให้พี่น้องจังหวัดยโสธรเขต 1 ได้รับการแก้ไขปัญหา ได้รับการผลักดันให้ปัญหานั้นเนาะค่ะ ได้งบประมาณ ได้โครงการที่มาแก้ไขปัญหาให้กับพี่น้องได้ แล้วก็ที่สำคัญเนาะค่ะ เพิ่นเองอยู่พรรคเพื่อไทย ซึ่งเป็นพรรคการเมืองที่มีนโยบายยึดโยงกับพี่น้องประชาชนค่ะ เพราะฉะนั้นเลือกพี่จูดี้เข้าไปแล้วบ่ผิดหวังแน่นอน ถ้าเป็นนักมวยเนาะค่ะ เขาก็บอกว่าได้เป็น สส. ยามใดบ่ต้องไหว้ครูยากค่ะ ขึ้นชกได้เลย แม่นบ่ค่ะพี่น้อง ประการที่สองค่ะ นอกจากเป็น สส. ต้องลงพื้นที่ ต้องอยู่กับพี่กับน้อง ต้องกล้าเป็นปากเป็นเสียงให้กับพี่น้องแล้ว ภารกิจสำคัญอีกอย่างหนึ่งคือ สส. เขตผู้นั้นต้องไปเลือกนายกรัฐมนตรีค่ะ พี่น้องเลือกพรรคอื่นจักสิได้ผู้ใดเป็นนายกเด้ค่ะ ถ้าพี่น้องมักอนุทิน ชาญวีรกูล พี่น้องก็เลือกอนุทิน ได้อนุทินเป็นนายก มักบ่ค่ะพี่น้อง มักบ่ค่ะ ถ้าบ่มักต้องบ่เลือกพรรคภูมิใจไทย แม่นบ่ค่ะพี่น้อง ถ้าบ่เลือกตบมือดังๆ ยืนยันอีกเทื่อนึงนะคะ พรรคภูมิใจไทยตัดไปแล้วเด้อค่ะ บุญนี่บ่มีภูมิใจไทยจักคนเนาะค่ะ บ่ให้คะแนนเด้อค่ะ อย่างที่สองนะคะ พรรคประชาชนเทื่อที่ผ่านมาได้รับเลือกตั้งเป็นพรรคอันดับหนึ่งของประเทศ ปรากฏว่ายก 141 เสียงของเจ้า